ఎక్కడ రాని భక్తులని అగ్గి లోపల తలబడమంటున్నాడు. అయ్యో అగ్గంటి పెట్టే వరకల్లా కొండ పొడుగు మంటలు పడతారు. కొండ పొడుగు మంటలు పడుతుంటే భగవంతుడు దేవుడికి అప్పుడు అనుకున్నాడు ఈ అగ్గి లోపల కూర్చుంది అగ్గి మంత్రులు ఆడుతున్నాని అన్నాడు. తెలిసిన 66 ముళ్ళ అచ్చలు ఒంగళ కంపెనీ కింద గొల్ల కొబ్బరి పెట్టిన భగవంతుడు దేవుడు అగ్గి లోపల కూర్చుని అగ్గి మంత్రులు ఆడతాడు. ఈ దేవుడి సంగతికి ఇట్టాడుకుంటే భూమి పుట్టినాడు, చెట్లు పుట్టినాడు, పక్షులు పుట్టినాయి. 3,000 పక్షులు వీడు గుళ్ళు కట్టుకొని పిల్లలు చేసుకొని ఉన్నాయట. దేవుడు అగ్గంటి పెట్టింది కదా 1,000 పక్షులు వీడు రెక్కలచ్చిన పచ్చడం అమరవంతులు ఎత్తాలి. రెక్కలాని పక్షులన్నీ అగ్గిలోపల వాడిపోతున్నాయి ఆట. రెక్కలచ్చిన పక్షులు 1,000 పక్షులు ఎక్కడ పోతే పుట్టించిన పురవర గుట్టి అని వ్యాపారం. ఎండికొండ శంకరుడు ఉన్నాడు 66 కోట్లకు అన్నం పెట్టి రక్షించే మహాబాబుడు ఉన్నాడు. శంకరుడు దగ్గరికి పోయి 1,000 పక్షులు మొరవందుతున్నాయట. ఈ కన్నీరు ఎవరు కానీ ఇద్దరి వాడు ఎవడు అని చెప్పి ఎండికొండ శంకరుడు వరుస రబలవందనం వేసుకుంటే ఎన్ని మైమలు దొరికినా కానీ భగవంతుడు దేవుడు మైమలు దొరకనిస్తలేడు. నా కన్ని శంకరుడు ఆకరానికి ఎవరని ఎదురు చూస్తాడు. ఎన్ని దొరికినా కానీ భగవంతుడు దేవుడు మహిమ దొరకనిస్తలేడు. అప్పుడు ఇవరు ముగ్గురు దేవుడు చిన్నపోయి కూర్చుంటున్నారు. అరే అందుకే అంటారు అప్పటికైనా ఇప్పటికైనా నేనే గొప్పవాడిని అడిగేనాడు నిలవీయరాదు. నేనే అంటే ఆడెక్కే వాడికన్నా తల్లిదన్న వాడు పుట్టే ఉంటాడు. భగవంతుడు దేవుడు ఏమంటాను నేనే సుదిముఖ కొట్ల దేవాలయంలో పెట్టనుకున్నా కానీ నాకంటే తండ్రి పుట్టే వచ్చిండాని. ముగ్గురు దేవుడు ఎప్పుడైతే చిన్న పోయి కూర్చొని ఇక్కడ ఉండే కానీ అక్కడికి వస్తున్నారు అట. నారద భగవాను దేవతలు అయ్యా పెద్దలు మునేశ్వర్లు అయ్యా దండానికి మారదండం. అయ్యా నారద భగవాన్లు ఇక్కడికి ఎందుకు వచ్చినవరా నువ్వు? అయ్యా మీరు ముక్కోండి దేవతలు, అంగలింగాల ఆచారవంతులు, 70 కోట్ల దేవతలు తల నాలుగేసుకొని కూర్చున్నారంటే నాకు చాలా బాధ అనిపిస్తుంది. అయ్యా మా బాధ ఇవిడి దగ్గర వచ్చిన బిడ్డ మా కట్టం అర్థం తీర్చవురా. ఏం బాధ అర్థం ఏం బాధ అని తీర్చవు. ఈ దేవులకు చల్లదేవుడు కొడుతున్నాయని చెవిట చూస్తున్నారు. బోలో శంకరుడు ముక్కోటి బోలో శంకరుడు మీకు కట్ట వచ్చిందంటే నేను ఊకుంటున్నా, నేను కొంచెం పాలు పంచుకోనా? అయ్యా నీ కట్ట ఉంది నాతో కొంచెం చెప్పు. అరే బిడ్డ మేము దేవతలు మరి కింద అయిపోతున్నాం. ఎవరుగా వచ్చని అరిచేతులు అంజన వేసుకొని చూస్తే అంజనంలో ఏం కనబడతాండి? అడ్డు జానడు, పొడుగు మూలడు, పిరికి జుట్టు, పిల్ల బంటు, ఎర్రంగా పచ్చంగా ఏకుతోటి బాలుడు కనబడతాడు కానీ పుట్టు పురతారం ఎంత దొరుకుతలేదు రావండి. ఇవేనా ఊరు? అడ్డం జానడు, పొడుగు మూలడు, పిరికి జుట్టు, పిల్ల బంటు, చిన్న ముచ్చడకు నువ్వేందా బోలో శంకరుడు కీర్తనానికి నువ్వు బోలో శంకరుడు నువ్వు భయపడుతున్నావు అని నమ్ముతాను. అదే వాడు చిన్నుడు నువ్వు అంచనేస్తాను. అగ్గిపుల్ల ఎంత ఉంటదిరా? గింత ఉంటది. అగ్గిపుల్ల గింత ఉంటది. దానికి ఉన్న మంది ఎంత ఉంటదిరా? చిన్న గింత ఎంత ఉంటది. దాన్ని గీ కంటే ఊరే కాలిపోతుంది, సాలపల్లి కాలిపోతుంది, ఉప్పల కాలిపోతుంది, పక్కపల్లి కాలిపోతుంది. దానికి గంట అడ్డం రాకపోతే ఊర్లే అగ్గంట పెడుతుంది. చూస్తే అగ్గి పిల్లడే అగ్గి పుల్ల ఉన్న మంది గింత ఉంటది కానీ ఊర్లు గాలి పెడుతుంది, మనసులు గాలి పెడుతుంది. చిన్నదని ఏనాడు అంచనయ్య రాదు. చిన్నగున్నాడు వారి పిచ్చాది ఎంత వారి లెక్క అంతా కింది మాటలు మాట్లాడుతాను. నా రథానికి సెలవెట్టుకు అంటే నేను ఆ పిల్లను కోడి పిల్లను విసుకున్నట్టు విసుకొని కోడి పిల్లను విసుకున్నట్టు విసుకురా జగాన్ని విసుకుతా చంపేసేవు. ఎందుకంటే వాడు పూర్వం ఎక్కడ పుట్టిండో ఎక్కడ పెరిగిందో నాకు తెలియాలి. కానీ వాడి జీవనం కోసం తీసుకొచ్చిన కాళ్ళ అక్కడ అయ్యా నేను చాలా బలవంతుని. ఎట్లా బలవంతుని? నా కాళ్ళు లింగపురం తాళ్ళు, చెన్నంగి బడతలు, భువనగిరి కిలా తల, భువనగిరి కిలా భువనగిరి కిలా అయ్యా, 12 బద్దలు, మూల గురుదు,
అరే నీ చెవులు చెన్నైకి పడతావు వస్తున్నావా? నీ నాలుక ఏ అది అక్కడికి పోవడం నా గుట్టు నా గుట్టే గుమ్మడికాయలు అప్పుడు అమ్మాయి గుండు గుమ్మడి కాదు నా రోవల్ రోవాలేండిరా రోకల్ బండలు రోకలు పండుకుంటూ గుమ్మడికాయల బుర్ర పొడగొట్టే సందం అయితే కాళ్ళు చెప్తే లింగపురం తాళ్ళు చేతులు చెప్తే సెమ్మంగి భర్తలు అమ్మా అబ్బా నారద భగవాన్ నీ ఇంత పెద్ద నా 7 కొట్ల ఎర్ర జడలు 10 కొట్ల పచ్చ జడలు నా జానని గడ్డం ఊరుడు మిస్సం అని పోరన్న నా జుట్టు కట్టుకొని ఆ గుండుకు ఈ గుండు కొట్టుకొని రాగా అని బాగా ఉంటుందో పుట్టుకొని మీకు ఓ దేవుడ భగవంత నారాయణ పాలన ఎంతగా చేసి అన్ని మెల్లగా కాపాడి పక్కరాదానికి దేవుడు భగవంతుడు దేవుడు ఏడాడు సెలవు పెడుతున్నాడు కాబట్టి నారద భగవాన్ ఎట్లా పోతా ఉన్నాడు రథం వేసుకొని ఆ రోజు వెల్లడి కొండలు వెళ్ళిపోతుంది కలడు మబ్బులు నడిచిపోతూ ఉన్నదమ్మా నోట మింగిరాను